ยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ อันรวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลาย ได้กราบสักการะปู๋จา ตี้สูงตี้สุดในชีวิต และเป๋นตี้พึ่งทางด้านจิตใจ๋ และได้น้อมนำมายังหลักธรรม มาประพฤติปฏิบัติ เพื่อกำจัดแห่งความทุกข์ โดยเสียงกล่าวของข้าพเจ้า ขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ ตี้รับฟังอยู่ ณ ขณะนี้ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์ไปยังวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเอื้อเฟื้อเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาส วัดฝายหิน และผู้อำนวยการสถานีวิทยุแห่งนี้มาด้วยดีตลอด โยมป้อโยมแม่ ทุกสิ่งทุกอย่าง มันต้องถึงกำว่าคิว วันนี้ดีอกดีใจ๋ ตี้ฝนตก ตังแถวสันทรายแม่โจ้ ตกสองห่าสามห่า โอ้ ชุ่มเย็นใจ๋ ศรัทธาญาติโยมตังหลาย ทุกสิ่งทุกอย่าง มันตั้งอยู่ในความบ่แน่ บ่มีความแน่นอนใดๆ ทั้งสิ้น บนโลกใบนี้ เฮาว่าฮ้อน มันก็ต้องมีแห่งกำว่าลมและฝน มาชำรมหื้อเฮานั้นมีความเย็นสุขสบาย โดยการตี้บางครั้งบางคราว เฮาหันว่าวันนี้ถึงเฮาจะมีเงินมีทอง มีฐานะ แต่ถ้าเฮาประมาทในการใจ๊จ่ายเงินทอง เฮาก็สามารถตี้จะหมดวันใดวันนึ่งได้ และสิ่งตี้ผู้คนเฮาควรจะกระทำกั๋น นั้นก็คือการรีบขวนขวาย กระทำในสิ่งตี้เป๋นบุญเป๋นกุศล ในสิ่งตี้ความเป๋นสบายใจ๋ของตนตั๋วของเฮา เรียกว่าบุญ เพราะว่าวันเวลามันผ่านไป มันบ่รอใผ ถ้าเฮามีความกึ๊ดว่า บึดนึ่ง เมื่อนึ่ง วันพูก กำเดียว มันก็คงจะบ่ตันก๋าน ฉะนั้นทุกสิ่งทุกอย่างบนโลกใบนี้ มันตั้งอยู่ในความบ่แน่นอนนั้นเกิดขึ้น ศรัทธาญาติโยม วันนี้ในช่วงในตอนกลางคืน จะเป๋นธรรมะในก๋านเรื่องราวเป๋นคติธรรม โยมป้อโยมแม่ท่านผู้ฟัง ก็ขอหื้อฮับฟังกั๋น ออกรายก๋านวิทยุอยู่เด้อ โยมป้อโยมแม่ท่านผู้ฟัง ก็ออกรายก๋านวิทยุอยู่เน่อ ฮะ ก็เดี๋ยวก็อู้กั๋นป้อนั้น อะหยังก่อ โอ้ ป้อหลวงนิดกา ก็เอาไปเลย จ้ะ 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 งานต๋าย โทรมาด่วน ยืมตู้เย็น เอาละ โยมป้อโยมแม่ ก็เดิ็กๆ ดื่นๆ ก็ยังมีก๋านโทรฉุกเฉิน โยมป้อโยมแม่ วันนี้อู้เถิงไหนไปแล้ว วันนี้ในช่วงต๋อนก๋างคืน ก็จะเป๋นธรรมนิยาย หื้อโยมป้อโยมแม่นั้นได้รับฟังและเป๋นคติธรรมนั้นเกิดขึ้น วันนี้จะเสนอแหงกำว่า นางปัญจปาปา ก็คือนางผู้มีแห่งความอาภัพ ในสิ่งที่ผลแห่งก๋านกระทำในอดีตชาติของนางเอง นางปัญจปาปานี่ ศรัทธา ปัญจปาปาการี ก็คือแม่ญิงผู้บ่มีความงาม มีในลักษณะจู๋ต๋าก็เข แขนก็เป๋นง่อย แล้วร่างก๋ายบ่มีความสมบูรณ์ ก็คือเป๋นเปี้ยง่อย ศรัทธาญาติโยมตังหลาย น่ามีแห่งกำว่าความอัปลักษณ์นั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย ในเรื่องนี้เป๋นเรื่องตี้พระพุทธองค์นั้นได้อู้เถิงประวัติของนางปาปะปัญจการี นางปัญจปาปาการี แม่ญิงผู้มีความอัปลักษณ์คนนี้นั้น เกิดในวงศ์ตระกูลแห่งกำว่า ก็เป๋นอยู่ในตระกูลตี้มีฐานะยากจ๋น และทีนี้ศรัทธาญาติโยมตังหลาย นางนั้นก็ซึ่งมีความอัปลักษณ์ในร่างก๋ายเกิดขึ้น บ่สามารถตี้จะไปเล่นโตยไผนั้นได้ ก็ต้องมีแห่งกำว่ามีอยู่คนเดียว วันเวลาผ่านไปนางก็ได้โตขึ้นเป๋นสาว ศรัทธาญาติโยมตังหลาย เมื่อโตขึ้นเป๋นสาว นางก็บ่มีใผตี้จะมาจีบมานี้ เพราะว่านางนั้นอัปลักษณ์นั้นเกิดขึ้น นางนั้นก็ได้เอาพรรคพวกก็คือเล่นกับละอ่อน อู้จ๋าอยู่กับละอ่อนของจาวบ้านนั้นเอง วันเวลาผ่านไปศรัทธาญาติโยมตังหลาย มีพระเจ้าแผ่นดิน ได้มาแอ่วหรือว่ามาประพาส มาเดิน มานั่งม้า มาแอ่ว และก็เหลือบไปหันยังนางผู้มีแห่งกำว่าอัปลักษณ์ ศรัทธาญาติโยมตังหลาย แล้วก็หันได้ว่านางนั้นมีหน้าต๋าตี้บ่ค่อยดี และก็บ่มีความงามใดๆ ทั้งสิ้น ศรัทธาญาติโยมตังหลาย พระราชานั้น อันนี้ละกาตี้เขาว่านางปัญจปาปาการี ผู้แม่ญิงผู้มีความงาม โอ้ พระราชาด้วยแห่งกำว่า แห่งความเมตต๋า ก็ได้เอามือนั้นไปแตะต้องตั๋วของนาง พระราชาก็เกิดมีความเสน่หา รักในตั๋วของนางนั้นเกิดขึ้น พระราชานั้นเหมือนต้องมนต์สะกดนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย เลยหื้อ หมู่เสนาอามาตย์ก็มีก๋านทักทานไปต่างๆ นานา ก็โดยกับว่า พระองค์จะเอานางนี้ไปเป๋นคู่เคียงข้าง หรือว่าไปเป๋นนางกำนัล พระราชาก็บอกว่า เฮาจะเอาไปเป๋นพระมเหสีของเฮา บ่เปิงแง่ นางอัปลักษณ์อย่างอี้ ศรัทธาญาติโยมตังหลาย พระราชาก็บอกว่า เฮาฮักนะ เฮาจะเอา จะเป๋นจะต๋ายอย่างใดเฮาก็จะเอา เลยได้ไปขออนุญาตกับป้อแม่ของนาง ศรัทธาญาติโยมตังหลาย ป้อแม่ของพระราชาได้อู้กับพระราชาว่า พระองค์ตัดสินใจ๋ดีแล้วหรือยัง ตี้จะเอาลูกข้าไป ผู้มีแห่งความอัปลักษณ์ ในแว่นแคว้นนี้บ่มีใผเตียบใผเต้า ศรัทธาญาติโยมตังหลาย พระราชาก็บอกว่า เฮาจะเอาไป ด้วยความฮัก นี่ก็คือเป๋นสิ่งตี้ผู้คนเฮานั้นหันว่า บางสิ่งบางอย่าง ถ้าคนเฮาได้ทำบุญญาวาสนามากับต๋นตั๋ว มันก็มีสิ่งตี้ดีคอยก๊ำจู และก็มีสิ่งตี้เสียตี้เฮาได้กระทำมาในอดีตชาติ เมื่อพระราชานั้นเอานางไปอยู่ในวังแล้ว ศรัทธาญาติโยมตังหลาย และทีนี้เนี่ยเกิดแห่งความอยู่ตวยกั๋นนานปอสมควร และทีนี้ฟ้าฝนนั้นบ่ตกต๋ามต้องฤดูกาล ศรัทธาญาติโยมตังหลาย หมู่เสนาอามาตย์จาวบ้านตังหลายก็ว่า เป๋นเพราะว่านางปัญจปปากรีคนนี้เนี่ย ผู้มีความอัปลักษณ์ตี้เป๋นมเหสีของพระราชาเนี่ย มาอยู่เป๋นตั๋วกาลกิณีในเมืองของเฮา เลยบ่มีกำว่าฝน บ่มีกำว่าฝนบ่ตกต้องต๋าม ถูกต้องต๋ามฤดูกาล ศรัทธาญาติโยมตังหลาย เมื่อเอาความนี้ไปทูลกับพระราชา พระราชานั้นก็บอกว่า โอ้ เฮาบ่ยอม เฮาฮักของเฮา ศรัทธาญาติโยมตังหลาย ในเมื่อผ่อเหตุผลของจาวบ้านจาวจองว่า แปลว่าบ้านเมืองเฮาเนี่ยมีคนตี้เป๋นกาลกิณีอยู่ในเมืองของเฮา ต๋อนนี้ก็บ่หันใผนอกจากว่าตั้งแต่นางปัญจปปากรีผู้นี้เนี่ยมาอยู่ นางเปี้ยง่อยคนนี้มาอยู่เป๋นมเหสี เกิดแห่งกำว่าฟ้าฝนก็บ่ตกต้องต๋ามฤดูกาล พระราชาได้ยินเสียงรบเร้าของเสนาอามาตย์ตังหลาย ก็ได้อู้จ๋า ได้แห่งกำว่าต้องยินยอมหื้อกับ หื้อเสนาอามาตย์ แล้วก็ได้ถามเสนาอามาตย์ว่า แล้วจะทำอย่างใด ก็คือจะเอานางนี้ลอยแพไปต๋ามน้ำ ศรัทธาญาติโยมตังหลาย เมื่อลอยแพไปต๋ามน้ำ เขาก็ยับนางนั้นอยู่บนแพ ก็ลอยไปต๋ามน้ำอันเวิ้งว้าง ไหลไปต๋ามกระแส เตชะบุญ ในบุญแห่งเขา เขาว่า ยังมีชีวิตอยู่ ทีนี้ศรัทธาญาติโยมตังหลาย น้ำก็ไหลไป แพก็ไหลไป ไปจ๋นเถิงแหมเมืองนึ่ง บังเอิญพระราชาก็ได้มาสรงน้ำยังท่าน้ำ ศรัทธาญาติโยมตังหลาย ซึ่งวังนั้นก็มีท่าน้ำอยู่ตังหน้า ก็ได้สรงสนาน แล้วก็หันนางผู้อัปลักษณ์คนนี้ ต๋อนแรกนั้นเขาว่า โอ้ นางนี่ผ่อไปแล้ว อะหยังอย่างอี้เหลือ ความงามก็ปอบ่มีความว่าปรากฏใดๆ ทั้งสิ้น โอ้ แพ จะไหลมาตวยเฮา และเฮาจะเยียะอย่างใด ก็คือหมายถึงกำว่า เฮาควรตี้จะเอายุแผ่นั้นไปไก๋ห่างตนตั๋วของเฮา ศรัทธาญาติโยมตังหลาย เมื่อพระราชานั้นเข้าใก้ บังเอิญก็ไปทิ่มในตั๋วของนาง เลยเกิดมีแห่งกำว่าสิเน่หานั้นเกิดขึ้น เหมือนกับต้องมนต์แหมคนนึ่ง และก็เลยเอาอุ้มนางจากแพนั้นไปตั้งเป๋นมเหสีในเมือง ศรัทธาญาติโยมตังหลาย จาวบ้านจาวเมืองก็คัดค้าน แล้วก็หันว่าความสิเน่หาในตั๋วของนางนั้นอันมีมากนัก ได้ตั้งเป๋นมเหสี ศรัทธาญาติโยมตังหลาย พอพระราชาองค์เก่าหันแล้วว่าสาเหตุตี้ฝนบ่ตกมันบ่ใจ้เป๋นแต่นางปัญจปาปากาลีผู้นี้ เพราะว่ามันเกิดภัยแล้งไปต๋ามระบบของธรรมชาตินั้นเอง มันบ่ใจ้เป๋นต้าผู้คน ศรัทธาญาติโยมตังหลาย พระราชาองค์เก่าก็เลยหื้อหมู่เสนาอามาตย์นั้นไปสืบว่า นางมเหสีของเฮา ณ ต๋อนนี้ไปอยู่แห่งหนใด ศรัทธาญาติโยมตังหลาย ด้วยความฮักในตั๋วของนาง หมู่เสนาอามาตย์นั้นก็สืบไปว่าไปอยู่เป๋นพระมเหสีแห่งพระราชาแหมแว่นแคว้นนึ่ง แหมเมืองนึ่ง ศรัทธาญาติโยมตังหลาย เมื่อพระราชาองค์เก่าได้ยินประก๋านเช่นนี้ ก็เลยส่งทูตหื้อไปขอนางนั้นกลับมา ศรัทธาญาติโยมตังหลาย พระราชาองค์ใหม่ก็บอกว่า ใผจะไปหื้อ เฮาฮักในตั๋วของนาง เฮาจะไปหื้อได้อย่างใด พระราชาองค์เก่าก็เลยว่า ประก๋านเช่นนี้ เฮาก็จะต้องไปทำสงครามเพื่อจะไปชิงเอานางนั้นมา ศรัทธาญาติโยมตังหลาย เมื่อพระราชาองค์เก่าก็ได้เตรียมยุทโธปกรณ์ต่างๆ นานาพร้อมตี้จะรบ นางก็ได้ออกมาทัดทาน ในก๋านตี้ว่าก็ฮักตึงสอง ตึงพระราชาองค์เก่าและพระราชาองค์ใหม่ ก็เลยบอกหื้อกับพระราชาว่า ต่อไปก็หื้อแป๋ง เปิ้นฮ้องว่า แป๋งวัง ฝ่ายเหนือและฝ่ายใต้ ศรัทธาญาติโยมตังหลาย หื้อติดอยู่กับชายแดน ก็หมายถึงกำว่า เดือนนึ่งก็จะอยู่กับพระราชาองค์เก่า แหมเดือนนึ่งก็มาอยู่กับพระราชาองค์ใหม่ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้คนเฮานั้นก็มีความน่าคิดนั้นเกิดขึ้น เพราะว่าปุพกรรมอะหยังเล่า แล้วก็นางทำไมถึงเป๋นคนตี้มีแห่งกำว่า ใผแตะต้อง เหมือนกับต้องมนต์สะกด เหมือนกับว่ามีความฮักในสิ่งตี้บ่สามารถตี้จะบอกเหตุใดๆ ทั้งสิ้น ศรัทธาญาติโยมตังหลาย ในสิ่งตี้นางถูกพระราชาแตะต้องตั๋วและถูกเหมือนกับโดนมนต์สะกดนี้ ก็เพราะผลานิสงส์ ในอดีตชาตินั้นนางได้หื้อดินแก่พระปัจเจกพุทธเจ้าองค์นึ่ง เพื่อตี้จะเอาไปฉาบทายังอาสมของตั๋วเอง ศรัทธาญาติโยมตังหลาย เหตุใดนางถึงมีความอัปลักษณ์เล่า ก็เพราะว่าครั้งในอดีตชาติของนาง นางเป๋นผู้มีความงาม และเกิดในตระกูลของช่างปั้นหม้อ ศรัทธาญาติโยมตังหลาย นางได้ทำก๋านทำงานมาเป๋นแรมวัน ก็คงจะเกิดแห่งความเหนื่อยเกิดขึ้น บังเอิญก็มีพระปัจเจกพุทธเจ้าได้อุ้มบาตร แล้วนางก็เอา เอาขี้ดินมาบุบมาต๋ำเปื้อตี้จะหื้อมันเหนียว แล้วก็ได้เหลือบขึ้นหันพระปัจเจกพุทธเจ้า ก็เลยว่า ทำไมตุ๊เจ้าต๋นนี้เนี่ย ยังบ่ไปตี้ไหน แล้วก็มาบิณฑบาตแม้ค่ำแม้แลงนี่ บ่ได้กิ๋นข้าวแลงก้า ศรัทธาญาติโยมตังหลาย แต่เป๋นสิ่งตี้จะหันได้ว่า พระปัจเจกพุทธเจ้าก็บอกว่า เฮาอยากจะต้องก๋านดิน ด้วยความเหนื่อยล้าของผู้หญิงคนนี้ ก็ได้มีความเยียะประชดประชันโดยก๋านตี้ว่า เอาดินเหนียวตี้นางนั้นมีอยู่ ใส่บาตร ด้วยความแห่งความบ่เต๋มใจ๋ ด้วยความโกรธนั้นเกิดขึ้น เพราะว่ามันหิวเกิดขึ้นมา ศรัทธาญาติโยมตังหลาย นี้ก็คือบุพกรรม ในเรื่องนี้เป๋นสิ่งตี้ผู้คนเฮานั้น จะหื้อได้ศึกษาว่าในก๋านทำบุญ ถ้าเวลาตี้เฮามีความโกรธ จงอย่าทำ และแถมประก๋านนึ่ง ก็คือเฮาอย่าทำด้วยความรำคาญใจ๋ อย่างเช่น ศรัทธาญาติโยมตังหลาย ปี๋นี้อะหยังมีก้ากฐิน ตึงวัดเหนือ ตึงวัดใต้ ตึงวัดหั้นวัดนี่ไปต่างๆ นานา ผ่อละซอง แล้วก็ถามคนลูกถาม แม่จะใส่เต้าใด ใส่หื้อมันแล้วๆ ไป 20 20 อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย เรียกว่าเป๋นก๋านทำบุญแก้ความรำคาญ ก็ด้วยก๋านทำบุญด้วยความโกรธแอบแฝงนั้นอยู่ ตลอดจ๋นเถิงบางครั้งบางคราวศรัทธาญาติโยมตังหลาย เฮามีความเลื่อมใสพระสงฆ์องค์เจ้ารูปนึ่ง และเฮาก็ได้ทำบุญใส่บาตรนั้นอยู่สม่ำเสมอ แต่บังเอิญมีพระแหมรูปนึ่ง ศรัทธาญาติโยมตังหลาย ตี้เฮาหันแล้วก็บ่ค่อยถูกโฉลกกับต๋นตั๋วของเฮาสักเต้าใด บังเอิญพระตี้มาโปรดเมตตาของเฮาทุกวันทุกวัน บังเอิญวันนั้นป่วย และมีพระรูปใหม่นั้นมา ถ้าศรัทธาญาติโยมตังหลาย หันแล้วมีพระรูปใหม่มา แล้วก็ทำบุญใส่บาตร โดยก๋านบ่นเพ้อไปต่างๆ นานา ตุ๊เจ้าหั้นมันมานอนหลับต๋ายแฮ่ต๋ายใก้ต๋ายปองอะหยังล้ำบ่เหลือ ยังบ่ออกมาบิณฑบาต เอ้า ต้านใส่บาตร อย่างนี้เป๋นต้น อันนั้นก็คือเป๋นสิ่งตี้จะหันได้ว่าสิ่งตี้เฮานั้นบ่ควรทำ เวลาตี้เฮามีความโกรธ บ่ควรตี้จะทำบุญใส่บาตร เหมือนกับนางปัญจปปาการีผู้นี้เนี่ย ศรัทธาญาติโยมตังหลาย ก็ด้วยความรำคาญ ด้วยความโกรธ ใค่ได้ดินก็ยกดินใส่บาตรหื้อนักนักแก่ ศรัทธาญาติโยมตังหลาย และพระปัจเจกพุทธเจ้าอนุโมทนา แล้วก็ได้เอาดินนั้นไปฉาบทา พระอานิสงส์ตี้นางมีเสน่หานั้นก็เพราะว่านางได้ตานดิน ใผมาแตะเนื้อต้องตั๋ว จะมีเกิดแห่งความรัก ศรัทธาญาติโยมตังหลาย นี้เป๋นสิ่งตี้บุคคลเฮาจะหันได้ว่า คนเฮามันมีทั้งดีและบ่ดี มีทั้งบุญ มีทั้งบาป มีทั้งกรรมดีและกรรมบ่ดี ปะปะปนกั๋นเหมือนกั๋นทุกคน ชีวิตของผู้คนเฮานั้น โยมป้อโยมแม่ บางครั้งบางคราวผู้คนเฮานั้นบ่ยอมรับแห่งความจริงว่า คนทุกคนนั้นมีความหวังในแห่งกำว่าความราบรื่น บ่หื้อมีปัญหาและอุปสรรคมาขัดขวางในชีวิต แต่บางครั้งบางคราว คนเฮาทุกคนนั้นมันก็จะต้องมีปัญหาและอุปสรรคในก๋านดำเนินชีวิตอย่างเช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย ถ้าคนเฮาบางครั้งบางคราว ไปโต้ษหั้นโต้ษนี่ว่า โอ้ ดวงบ่หั้นบ่ดี ศรัทธาญาติโยมตังหลาย โจคบ่ค่อยดี โอ้ ตุ๊เจ้า มาหาตุ๊เจ้า มาระบายขี้ปุ๋ม มาบ่นเพ้อหื้อตุ๊เจ้าฟัง ตุ๊เจ้าก็ได้ถามไปว่า แล้วเฮามีชีวิตก่อ โยมก็ตอบว่า เฮามีชีวิตก่ะ นั่นแหละ เป๋นสิ่งตี้หาได้ยาก โชคชะตาของคนเฮานั้น มันก็มีความปะป๋นกั๋นไป จะหื้อเฮานั้นมีความราบรื่นนั้นอยู่ตลอดเวลา จะหื้อเฮามีความสุขตลอดเวลา ก็คงจะเป๋นไปได้ยาก เพราะว่าในโลกนี้มันตกอยู่ในกฎของพระไตรลักษณ์ ก็คืออนิจจัง ทุกขัง อนัตตา บ่มีอะหยังตี้เที่ยงแท้และแน่นอนใดๆ ทั้งสิ้น เฮาก็ผ่อร่างก๋ายของคนเฮา ศรัทธาญาติโยมตังหลาย เฮาลองไปผ่อข้างฝาของเฮาเมื่อเฮาเป๋นสาว เฮาได้ถ่ายรูป แล้วเฮามาผ่อแหมกั๋น โอ้ สมัยกูเป๋นสาวก็งามอั้นแหละ และมาผ่อปัจจุบัน โอ้ กูแก่ตั๋วไปแล้วต๋อนนี้ เปลี่ยนไป ศรัทธาญาติโยมตังหลาย มันก็บ่เที่ยง ความงามก็บ่เที่ยง ความแก่ก็บ่เที่ยง เนี่ยเป๋นสิ่งตี้พวกคนเฮาตังหลาย มันตึงบ่มีอะหยังแน่นอน วันนี้เฮามีความขัดสน วันพูกจะมีอะหยังมาก๊ำจู และทำหื้อเฮานั้นมีสิ่งดีๆ เข้ามา ประตู๋สำคัญนั้นก็คือก๋านตี้เฮาสร้างบุญ เริ่มต้นนั้นก็คือป้อแม่ ประต่อมาก็คือพระสงฆ์องค์เจ้า ต่อมาก็คือคนยากคนจ๋น ต่อมานั้นก็คือสัตว์สิ่งหิ่งห้อย ถ้าบุคคลใดตั้งอยู่ในพรหมวิหารธรรมแล้ว บุคคลผู้นั้นจะมีสิ่งดีๆ นั้นเข้ามาช่วยอยู่ตลอดเวลานั่นเอง เอาละโยมป้อโยมแม่ วันนี้ก็คงจะเอาไว้เต้าอี้ จะฮับโทรศัพท์ไปจ๋นเถิง 4 ทุ่ม 50 นาทีเนาะ ศรัทธาญาติโยม ตะกี้ก็ได้ฮับฟังข่าวว่า ป้อหลวงนิดเถิงแก่กรรมไปแล้วเนาะ เอาละโยมป้อโยมแม่ มันเป๋นธรรมดาของชีวิต คนเฮาทุกคนก็จะต้องเผชิญเจอเหมือนกั๋น แต่ตุ๊เจ้าบ่ได้เผชิญเจอเด้อ เพราะว่าตุ๊เจ้าบ่มีกำว่าต๋าย มีแต่กำว่ามรณภาพ อนุโมทนา โยมปี้นัท ปิชยา โนนสูงเนิน ตี้ฮับฟังอยู่ แม่อ๋อย อรพิน อมรมนตรีเนาะ ตี้ฮับฟังอยู่ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมาก็โทรมาได้เด้อ ณ ต๋อนนี้ตุ๊เจ้าเปิดสายเรียบร้อยเนาะ 0631639950 0631639950 ฮับไปเถิง 4 ทุ่ม 50 นาที จากนั้นเฮาก็จะไหว้พระสวดมนต์ก่อนนอนเนาะ 0631639950 0631639950 เจริญพรแม่คำนวณ เจ้า กราบไหว้สาเจ้า โอ้ แม่ฟัง เปิ้นมีความพยายามนี่บ่ได้ยินน่ะ หายไปจัดเมินเจ้า เซาะหา มันฝนตกวันนี้นะ เจ้า แม่นน่ะ อากาศมันบ่ดี มันเลยหาย เจ้า เจ้า ตางเพก็ตกแม่ ตกวันนี้ตั้งแต่บ่ายมาตอนค่ำเจ้า เจ้า ดีกะ ดีกะ ชุ่มเย็น เจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า กราบไหว้สาเจ้า เจ้า แม่คำนวณ 0631639950 0631639950 0631639950 เจริญพรแม่วลี สวัสดีค่ะ วันนี้ไปหาหมอเป็นไงบ้าง โทรไปก็ไม่รับ เออ ก็ปกติเนาะ จ้ะ จ้ะ เดี๋ยวตัวเองนิดนึง ฝนตกไปกี่ห่าละ สองสามห่าละ ที่ตกอยู่ห่าเดียวนั่นแหละ แต่วันนี้ไฟไม่ดับนะจ๊ะ จ้า ดี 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 แล้วก็พาสวดมนต์ อย่านั่งพาสมาธินานนะ เดี๋ยวหมดเวลาอีก จ้า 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 บุญรักษา จ้า สวัสดีจ้ะ บุญรักษาโยมแม่วลี อ้าว แม่นวลยอดคำปัน อ้าว 0631639950 0631639950 0631639950 เจริญพรแม่ แม่อู้ตางโทรศัพท์เด้อ ไหว้สาครับ โอ้ เจริญพรใผนี่ ไหว้สา ไหว้สาครับผม เจ้า ว่าจะใดเจ้า ไหว้สาครับ ก็อู้ตางโทรศัพท์กั๋นเด้อ ลุงคมครับ เจ้า ลุงคมพระนอนครับผม เจ้า ลุงพรหมพระนอนเนาะ ฮับฟังเนาะ ครับ เจ้า ป้อปิดวิทยุเด้อ อู้ตางโทรศัพท์เอาเด้อกำนี้เจ้า มันดีเลย์กั๋นเด้อป้อเด้อ มันไปรบกวนผู้ฟังคนอื่นเนาะ เออ ป้อถ้าโทรมาก็ปิดวิทยุเลยเนาะ 0631639950 เสียงมันวนกั๋นเจ้า 0631639950 เจริญพรแม่นวลยอดคำปัน ปี้น้องป่าเมี่ยง เจ้า ไหว้สาเจ้า เจ้าแม่ ยังบ่หลับเตื้อ ฟังอยู่ เจ้า บ่ได้สงิบเตื้อกะ ฮะ บ่ได้สงิบเนาะ เออ บ่ได้สงิบ ผ่อข่าวแล้วก็สวดฟังนี่ตวยเจ้า อ๋อ เจ้า ดีแก่ ดีแก่ เจ้า เจ้า เหมือนกั๋นเนอะ หันสักวางเนอะ จะเข้าไปนะเนอะ เจ้า ได้แม่ เจ้า เจ้า บุญรักษาเด้อ เจ้า ไหว้สาเจ้า เจ้า 0631639950 0631639950 063 เจริญพร อาจารย์ อาจารย์ ไหว้สาครับ หลวงพ่อกฤษครับ หายดีแล้วเนาะ ครับผม เออ ดีแล้ว ดีแล้ว สู้ๆ เนอะ จ้า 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 0631639950 ใผจะโทรมาก็โทรมาได้เด้อ เจริญพร เจ้า อัน ไป ฟังอยู่นะเจ้า ฟังจากสันทรายแม่ย้อยเจ้า อ๋อ สันทรายแม่ย้อยเนาะแม่เนาะ เจ้า เจ้า ฝนตกก่อฮะ ตางแม่ย้อยอะ อ๋อ ตกเมื่อแลงนี่บ่ดายเจ้า อ๋อ เจ้า เจ้า ดูแลรักษาสุขภาพเนอะท่านนะ เจ้า บุญรักษาเจ้า เจ้า ป้อหนานสายัณ 063 163 9950 063 163 9950 โทรเข้ามาได้เนาะ 063 163 9950 เจริญพร ครับ ขอกราบแตบไต้ไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า เจ้า สารภี ท่านพระ ฝนตกก่อแม่ เออ ป้อ โอ้ เย็นเลยท่านเจ้าเนี่ย เจ้า ตกนัก มันตกนักเหมือนกั๋นนะครับ วันนี้เย็นน่ะ เจ้า จุ่มเย็นเนาะ มันได้หิวกั๋นแล้วเหรอ หลายมื้อ แม่น หลายวัน ตกอย่างกั๋วน้ำเสี้ยงนี่ วันนี้ห่างลงมา โอ้ นาแก่เย็น จุ่มเย็นไป ครับ อะหยังมันก็ตึงบ่เต้าน้ำฟ้าน้ำฝน ท่านพระคุณเจ้า แต๊ก่ะ แต๊ก่ะ มัน ต้นไม้ต้นตอกเขียวงาม โอ้ จุ่ม ถ้าว่าหดน้ำนี่ยังบ่ถ่องดินเต้า มันยังบ่เย็นเต้าน้ำฝนหรอกครับเนาะ แม่น โอ้ อันตี้มัน เถิงว่า อะหยังก่อ เอาป้อหนานมาก่อน ท่านเจ้า ว่าอันหญ้าเนี่ย มันหยังมาอดต๋ายฮะ โอ้ มัน ผมว่าบ่แห้ง บ่ตกบ่เสี้ยงนั่นน่ะ มันได้ฟ้าได้ฝนน่ะ 2-3 วันมันเขียวอุ้มหุ่มหมดอะ ว่า โอ้ มันทนทานแต๊เนาะท่านเจ้าเนาะ อันของบ่ได้กิ๋นได้ว่านี่น่ะ มันพืชผักน่ะ ถ้าเป๋นอย่างอื่นท่านพระ ครับ ท่านพระคุณเจ้า ถ้าบ่ได้ฟ้าได้ฝน มันลวดต๋ายลวดวายไปหมดอะ มันจึงบ่คืน เฮาจะไปอู้เถิงหยังแย่โตย เก๊าไม้ไทรไม้สะหลีไง น้ำบ่มีสักจดน่ะ ยังอยู่ได้นะท่านเจ้าเนาะ ถูกต้อง นะ โอ้ เป๋น เปิ้นเคยหื้อมาในธรรมชาติเปิ้นเนาะ เจ้า แม่น ท่านเจ้านางปัญจปาปานี่นะ อู้เถิงคนเฮาอย่างบ่าเดี่ยวน่ะ มันใค่หมอกขี้แห้งจับต๋าหมานะท่านเจ้าเนาะ โอ้ ประมาณนั้นน่ะ เพราะว่า โอ้ บ่งาม บ่งาม เปิ้นก็ยังได้ แล้วเปิ้นก็ยังได้จัดดีจัดงาม แม่นว่า เออ มันก็ เอ๊ะ นางปัญจปาปานี่ มันได้ตานดินหื้อกับพระปัจเจกพุทธเจ้าก่าท่านเจ้า แม่นละ ได้ อ๋อ ตานดิน ก็คือ ครับ พระปัจเจกพุทธเจ้าไปเอาไปยืนบิณฑบาต นางก็หื้อจะอิดจะเหนื่อยอยู่เนาะ อ๋อ เนี่ยกั๋นจ๋นค่ำจ๋นแลงเนี่ยกะ ครับ หื้อดินไปด้วยความโกรธน่ะเจ้า แต่เปิ้นก็ยังได้ผลอานิสงส์อยู่นะท่านเจ้าเนาะ เจ้า ถึงแม้ นะกะ โอ้ บุญหายไปไหนเนาะ ถึงแม้ว่า เจ้า จะทำตี้บ่ได้ตั้งอกตั้งใจ๋ มันก็ยังมีผลอานิสงส์อยู่ เจ้า แม่นละ ป้อหนาน ครับ ขอกราบไหว้สา แต่ถ้าว่าบ่ทำบุญกุศลหยังเลยนี่ เกิดมานักแผ่นดินได้เนาะ ท่านเจ้า อันนี้บ่ได้ว่าคน ป้อหนาน ไปทางใดเนาะ ผมว่าเสียจากเกิดท่านเจ้า ฮัลโหล ว่า ไหว้สา หายไปไหนอะ เจ้า อ๋อ บ่หายเหรอ เจ้า หายไปละ ป้อหนาน 063 163 9950 063 163 9950 เด็กหญิงบัวบุญมีไหนอะเนี่ย 063 163 9950 แม่ประกายพฤกษ์ก็บ่ได้ยินเนาะ 063 163 9950 063 163 9950 ถ้าบ่มีใผโทรมา ตุ๊เจ้าก็คงจะวางลง และนำสวดมนต์ไหว้พระเด้อ โยมป้อโยมแม่ท่านผู้ฟัง เอื้อนละเนาะ บ่มีใผโทรมาละ เอาละ โยมป้อโยมแม่ ก่อนจะหลับจะนอน โอ้ มีมาอยู่ เจริญพร นมัสการเจ้า อันนี้แม่ดารา หนองแปก อะหยังของเฮาเสียเนี่ย เจ้า อ๋อ ต้านก็เทศน์ม่วน แต่ว่าคนบ่งามนี่มีเสน่ห์มหานิยม จะไปเล่นมันเด้อ เนี่ย เปิ้นทำบุญด้วยอะหยังก็ขี้ดินก่ะเจ้า เจ้า ดินเหนียว อะหยังก็ บ่าเดี่ยวนี้ก็เป๋นปูนนะกะ เนาะ เจ้า แม่ อ๋อ จะไปอ้อหอยนี่เด้อ ก็ได้นั่นเนาะต้านเนาะ เจ้า แม่ เจ้า เจ้า ไปรักษา บางที แม่จะเปิดหูกี่เตื้อมันบ่ติด เปิ้นก็หามาติด บ่าเดี่ยวนี้พูดบ่เลิกกั๋น เจ้า ก็เดี๋ยวไหว้พระกั๋นด้วยกั๋นนะแม่เด้อ เออ แม่เป๋นก๋ำลังใจ๋เน้อ แม่ฟังกู้ต๋นกู้องค์นะ แต่มัน เจ้า บ่ค่อยจำเปิ้นบ่ได้เจ้า เจ้า ปอรักษา เปิดเหมือนกั๋นหมดอะ เจ้า ปี้น้องสารภีเนาะ เอาละ โยมป้อโยมแม่ไหว้พระตวยกั๋นเด้อ น้อมระลึกเถิงยังองค์สมเด็จพระสัมมาสัมพุทธเจ้า น้อมระลึกเถิงยังองค์พุทธปฏิมา ซึ่งเป๋นตั๋วแทนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮากราบพระพร้อมกั๋นเด้อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ หันทะมะยังพุทธัสสะภะคะวะโต ปุพพะภานะมะการังกะโรมาเส นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ น้อมระลึกเถิงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้สูงล้ำ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตสา วา พุทเท กุกัมมัง ปะกะตัง มะยา ยัง พุทโธ ปะฏิคันหันตุ อาชะยันตัง กาลันตะเร สาวะริตุง วะ พุทเท บทต่อไปน้อมระลึกเถิงยังพระธรรมคำสอนของพระพุทธเจ้า สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคันหันตุ อาชะยันตัง กาลันตะเร สาวะริตุง วะ ธัมเม ต่อไปน้อมระลึกถึงยังคุณของพระสงฆ์ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญา ยะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัญ จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคคัณหันตุ อัจฉยันตัง กาลันตะเร สาวะริตุง วะ สังเฆ ต่อไปขอเจิญโยมป้อโยมแม่ ท่านผู้ฟังทั้งหลาย ได้นั่งทำสมาธิ ดูลมหายใจ จะเป็นพุทโธ หรือจะเป็นยุบหนอพองหนอ ก็ต๋ามความตี้เฮากระทำสงบสักครู่นึ่งเน่อ เอาเท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย ทำตั๋วหื้อตรง ดำรงสติหื้อมั่น อย่าก้มหัว หื้อแป่งคอตรงๆ แล้วสูดหายใจเข้าลึกๆ แล้วปล่อยลมหายใจออกยาวๆ หายใจเข้าก็ว่าพองหนอ หายใจออกก็ว่ายุบหนอ โดยเขาเอาความรู้สึกไปจับอยู่ตี้หน้าท้องของเฮา เมื่อเฮาทำมั่นๆ ก็จะทำหื้อจิตของเฮานั้นมีสติ และก่อหื้อเกิดแห่งความสงบ และก่อหื้อเกิดแห่งความสุข และเป๋นบุญเดียวตี้พระพุทธองค์สรรเสริญมากตี้สุด ก็คือบุญเจริญสมาธิภาวนา เพราะว่าเป๋นบุญในก๋านสร้างปัญญาบารมี ก่อหื้อเกิดสิ่งตี้ดี และได้ศึกษาตั๋วของเฮาเอง คนเฮาทุกคนนั้นชอบศึกษาคนอื่น แต่บ่เกยหันมาศึกษาตั๋วเอง ในก๋านทำสมาธิ หายใจ๋เข้าลึกๆ หายใจ๋ออกยาวๆ ผ่อตี้หน้าท้องของเฮา พองหนอ ยุบหนอ พองหนอ ยุบหนอ ก้อยทำไปเน่อ